ดีครับ พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะครับเนาะ มื้อนี้ก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 26 ธันวา 68 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเลยพี่น้อง ก็บ่ได้ลงมาหลายงวดแล้วเนาะพี่น้องเนาะ ช่องมันหากะลงคลิปได้พี่น้อง แต่ก่อนลงบ่ได้ มื้อนี้ก็บ่ได้เอากระดาษมาเนาะพี่น้องเนาะ กระดาษจำเป็นเด้อมื้อนี้ ก็มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับแนวทางเนาะครับเนาะ หวยลาวพัฒนางวดวันที่ 26 เด้อพี่น้องเด้อ ก็เอาปากกาตัวน้อยเขียนเนี่ย สิมองเบิ่งเห็นอยู่บ่พี่น้องเนี่ย ตัวมันก็สิน้อยแหน่เนาะ บ่มีติ๊ก มีปากกาใหญ่ สำหรับหวยลาวพัฒนานะครับเนาะนี่ เหลืออีกงวดสองงวดก็สิ้นปีเลยเด้อพี่น้องเด้อนี่ สำหรับลาวพัฒนาเฮาเนาะ เหลืออีก 26 แล้วก็ 29 ก็หมดปีแล้วพี่น้อง สำหรับปีนี้เนาะ ปีหน้าจั่งมาว่ากันใหม่ สำหรับเด่น ให้เด่น 5 กับ 6 เด้อครับเด้อนี่ เด่น 5 กับ 6 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา เด่น 5 กับ 6 ก็มาจับคู่นำกันเลยพี่น้อง บาดนี้ 51 52 51 52 54 61 62 64 สามตัว 921 351 354 อันนี้ 67 เด้อพี่น้องเด้อ นี่สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 5 เด้อพี่น้อง นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ นี่ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ